హాయ్ ఫ్రెండ్స్, నేను మీ అనుశ్రీ 0325. ఫ్రెండ్స్, హిల్ స్టేషన్ గుడిసె వ్యూ ఎంజాయ్ చేసిన తర్వాత రిటర్న్లో వచ్చే దారిలో చూస్తున్నారు కదండి, ఈ ట్రీ చాలా బాగుంది కదా. ఫ్లవర్స్గా అచ్చం రోజా ఫ్లవర్స్ లాగా చెట్లాగా ఉంది కదండి. ఆ ఫ్లవర్స్ని చూసే నేను పప్పులో కాలేసాను. అవి వచ్చేసి ఫ్లవర్స్ కాదండి, అది ఒక కాయ. ఏంటిది అనేసని అక్కడ ఉన్న తోటమాలి దగ్గరికి వెళ్ళి అడిగాను. అవి వచ్చేసి లిప్స్టిక్ ట్రీస్ అమ్మ అన్నారు. అదేంటి లిప్స్టిక్ ట్రీస్ ఏంటండి అనుకున్నాను. ఇవి లిప్స్టిక్ ట్రీసేనమ్మా, ఇక్కడ నుంచే లిప్స్టిక్ కాయలన్నీ కూడా మేము పంపిస్తాము, వాటి ద్వారా మీకు వచ్చేసి బ్రాండెడ్ లిప్స్టిక్స్ అన్నీ మీకు తయారయ్యేవంతా ఈ కాయల ద్వారా అన్నారు. అస్సలు నమ్మలేదు. తెచ్చిచ్చారు, ఒక కాయ ఓపెన్ చేసి చూడమ్మా అన్నారు. చూశాను, నిజంగానే ఆయన చెప్పినట్లు ఆ సైడ్ ఉంటుంది కదా విత్తనం అనేది ప్రెస్ చేస్తూ ఉంటే అందులో నుంచి ఆ లిప్స్టిక్ అనేది మనకి లిక్విడ్ వస్తుంది ఫ్రెండ్స్. ఇవి వచ్చేసి చీప్ క్వాలిటీ లిప్స్టిక్ కూడా కాదంట. వీళ్ళు వచ్చేసి విత్తనాలని ఎండబెట్టిన తర్వాత కేజీలతో అమ్ముతారంట ఫ్రెండ్స్. మనకు ఇవి వచ్చేసి లాక్మీ, రివిలాన్, లోటస్, మ్యాట్ ఇలాంటి బ్రాండ్ లిప్స్టిక్స్ మాత్రమే వీటితో తయారు చేస్తారంట. ఒక కాయ ఇవ్వడానికి అడగడానికే ఏదో ఫీల్ అయిపోయాము. సరే ఎందుకులేండి అనేసి కొంచెం ముందుకు వచ్చిన తర్వాత దారి మధ్యలోనే ఒక ట్రీ కనిపించింది. సేమ్ ఇంకా దొరికింది అనేసి లిప్స్టిక్ అని మనం ఒకసారి ట్రై చేద్దాం. ఎందుకంటే మనం ఆల్మోస్ట్ ఇప్పుడు ఒక లాక్మీ లిప్స్టిక్ కొనాలి అంటే ఆల్మోస్ట్ 350 రూపీస్ ఆర్ 400 ఉంటుంది. సో వీటితో మనం చాలా ప్రిపేర్ చేసుకోవచ్చు. ట్రై చేద్దాం అనేసి చూశాను ఫ్రెండ్స్. చూడండి, ఫ్రీగా వచ్చిందంటే మనం చాలా తీసుకుంటాం కదా. అలాగే నేనైతే అప్లై చేశాను. ఆయన ముందర చేయడానికి కొంచెం అన్కన్వీనియంట్గా ఫీల్ అయినా కూడా కొంచెం ముందుకు వచ్చిన తర్వాత ఈ టేస్ట్ ఎలా ఉంటుంది ఏంటి అనేసి నేను డైరెక్ట్గా లిప్స్కి అప్లై చేసుకున్నాను. నో ప్రాబ్లం. యాక్చువల్లీ లిక్విడ్స్ అవన్నీ మిక్స్ చేసి మనకి లిప్స్టిక్ అనేది స్టిఫ్గా ప్రిపేర్ చేస్తారు. బట్ ఇదేంటంటే డైరెక్ట్గా లిక్విడ్ కాబట్టి కొంచెం ఇలా ఉంది. బట్ ఏంటంటే వీటితో ఓన్లీ లిప్స్టిక్ ఒకటే కాదు, నేను అక్కడ అదే తోటమాలితో కనుక్కొని చెప్పింది ఏంటంటే మనకి ఆంజనేయుల స్వామి టెంపుల్లో కుంకుమ ఉంటుంది కదా, ఆరెంజ్ కలర్ కుంకుమ ఉంటుంది కదా. సో ఆరెంజ్ కలర్ కుంకుమ కానీ సింధూరం అంతా కూడా ఈ లిప్స్టిక్స్తోనే ప్రిపేర్ చేస్తారంట. చూడండి, కలర్ కూడా అసలు చాలా అంటే చాలా మనకి ఆరెంజ్ కానీ ఎండిపోయిన తర్వాత రెడ్ వస్తుంది, ఇలా పచ్చిగా ఉన్నప్పుడు ఆరెంజ్ కలర్లో వస్తుంది. నేను అప్లై చేసిన తర్వాత ఆల్మోస్ట్ వాటర్ ఫాల్స్లో చాలాసేపు స్టే చేసామండి. వాటర్ ప్రూఫ్ మనకి బ్రాండ్ కంపెనీస్ అన్నీ కూడా వాటర్ ప్రూఫ్లో ఉన్నా కూడా మనకి ఆల్మోస్ట్ 24 అవర్స్ అలా ఉంటాయి. మేము ఆల్మోస్ట్ 1.5 hours స్టే చేసాము, అయినా కూడా ఆ కలర్ అలాగే ఉంది. మీకు ఈ వీడియోలో చూడండి, వీడియో మొత్తం చూడండి, మీకు వాటర్ ఫాల్స్లో నేను పెట్టింది కూడా చూపిస్తాను. చూసారా, అసలు ఆ కలర్ అవుతుంటే నేనే షాక్ అయిపోయాను అనమాట. చేతికి వచ్చి గోరింటాక్ లాగా అలా అయిపోతుంది అనమాట కలరు. ఇంకొన్ని కాయలు అయితే కోసుకున్నాము మేము ప్రిపేర్ చేద్దామని చెప్పేసి. మీకు చూడండి ఫ్రెండ్స్, అదంతా తోట, లిప్స్టిక్ తోట. ఎంత పెద్ద తోట అంటే చాలా ట్రీస్ ఉన్నాయి. లిప్స్టిక్ ట్రీస్. చూడండి,
హ్యాండ్స్ రఫ్ చేస్తున్నాను వాటర్లో. ఆల్మోస్ట్ ఒక 1 అవర్ అబౌవ్ ఎంజాయ్ చేసిన తర్వాతే నేను హ్యాండ్స్ రఫ్ చేస్తున్నానండి. ఫేస్ వాష్ ఇవన్నీ కూడా చేశాము, బట్ కానీ ఆ లిప్స్ కూడా కలర్ అనేది అలాగే ఉంది. నిజంగానే ఇది బ్రాండ్ యూజ్ చేస్తారు. ఫేస్ అనేది